వెల్కమ్ టు దుగ్గాని సిస్టర్స్ రుచులు. ఇవాళ రాజ్మా కర్రీ చూపిస్తున్నాను. రాజ్మా 6 అవర్స్ ముందు నానబెట్టి పెట్టాను. పచ్చిమిరపకాయలు, కొత్తిమీర, దాల్చిన చెక్క, లవంగ, ఇలాయచీ, షాజీరా, బిర్యానీ ఆకు, కొంచెం ధనియాల పొడి, జీలకర్ర పొడి, గరం మసాలా, టమాటా, ఉల్లిపాయలు, పెరుగు, మెంతాకు, అల్లం పేస్ట్, ఉప్పు, కారం, టమాటో, జీడిపప్పు. కుక్కర్ పెట్టుకొని రాజ్మా వేసుకుందాం. రాజ్మా బాయిల్ అవ్వడానికి కొన్ని తగినన్ని నీళ్లు వేసుకుందాం. ఉప్పు తగినంత వేసుకోవాలి. కొద్దిగా దాల్చిన చెక్క వేసి కుక్కర్ పెట్టుకొని 3 విజిల్స్ వచ్చే వరకు పెట్టుకుందాం. కుక్కర్ 3 విజిల్స్ వచ్చే వరకు కుక్కర్ ఆన్ చేసుకుందాం. మనకి కుక్కర్లో రాజ్మా ఉడికేంతలోపు మనకి పక్క స్టవ్ పైన గ్రేవీ తయారు చేసుకుందాం. గ్రేవీకి కడాయి పెట్టుకొని కొద్దిగా ఫ్రైకి సరిపోయినంత ఆయిల్ వేసుకుందాం. గ్రేవీకి పచ్చిమిరపకాయలు, టమాటో, ఆనియన్స్, వీటిని జస్ట్ కొంచెం 5 మినిట్స్ ఊరికే వేయించుకోవాలంతే. ఫుల్ బాయిల్ అవ్వకూడదు, హాఫ్ బాయిల్ అవ్వాలి. దీంట్లో అల్లం పేస్ట్ వేసుకుందాం. 1 స్పూన్ అల్లం పేస్ట్. ఇవన్నిటిని ఫ్రై చేసుకుందాం. నేను పెద్ద టమాటాలు 3 టమాటాలు తీసుకున్నాను, 2 ఆనియన్స్ తీసుకున్నాను, 10 పచ్చిమిరపకాయల పైన తీసుకున్నాను. ఇవన్నీ 1/4 కిలో రాజ్మాకి సరిపోతుంది. ఈ గ్రేవీ బేసిక్ గ్రేవీ అనమాట. చికెన్ కర్రీలో కానీ, పన్నీర్ కర్రీలో కానీ, వేరే ఏ కర్రీస్ కన్నా ఇది బేసిక్. ఈ గ్రేవీతో ఆల్మోస్ట్ అన్ని కర్రీస్ చేసుకోవచ్చు. ఇది కొంచెం వేగాలి. కొద్దిగా వేగాక బిర్యానీ ఆకు వేసుకుందాం. బిర్యానీ ఆకు వేసుకోవడం వల్ల గ్రేవీకి మంచి టేస్ట్ వస్తుంది. ఇలా ఉడికితే చాలు. ఇప్పుడు దీన్ని గ్రేవీ మిక్సీకి వేసుకోవాలి. మనం వేసిన బిర్యానీ ఆకు తీసేసి ఇది మిక్సీకి వేసుకుందాం. ఇప్పుడు దీంట్లో కొద్దిగా జీడిపప్పు వేసుకొని మిక్సీకి వేసుకుందాం. కడాయి పెట్టుకొని ఆయిల్ వేసుకుందాం. ఆయిల్ హీట్ ఎక్కాక మెంతాకు వేసుకుందాం. మెంతాకుని వేయించుకోవాలి. ఇది జాగ్రత్తగా వేయించుకోవాలి, చిటపట్లాడుతూ ఉంటుంది. ఆకుకూర వేయించుకునేటప్పుడు కొంచెం జాగ్రత్తగా వేయించుకోవాలి. ఇలా వేయించుకున్నాక ఇప్పుడు ఇది తీసుకోవాలి, ఒక గిన్నెలోకి తీసేసుకోవాలి. ఇదే ఆయిల్లో షాజీరా, చెక్క, లవంగ అన్నీ వేసుకోవాలి. మిక్సీకి వేసుకున్నాం కదా, ఆ గ్రేవీ దీంట్లో యాడ్ చేసుకోవాలి. తగినన్ని వాటర్ వేసుకుందాం. మసాలా వేసుకుందాం. జీలకర్ర, మెంతుల పొడి, చాలా కొద్దిగా పసుపు, కారం 1 స్పూన్, సాల్ట్ కొద్దిగా. మనము రాజ్మా ఉడికేటప్పుడు కొద్దిగా సాల్ట్ వేసుకున్నాం కాబట్టి ఇప్పుడు కొద్దిగా వేసుకుంటే సరిపోతుంది. లిడ్ పెట్టేసి ఒక 5 నిమిషాలు ఉడకనివ్వాలి. లిడ్ పెట్టుకుందాం. లిడ్ పెట్టుకొని 5 నిమిషాల వరకు పెట్టేస్తే ఆయిల్ పైకి వస్తుంది. అప్పుడు గ్రేవీ బాగా కుక్ అయినట్టు.
ఇప్పుడు మూత తీసి చూసుకుందాం. సైడ్లకు ఆయిల్ వదిలేస్తుంది. సో మన గ్రేవీ రెడీ అయినట్టే. ఇప్పుడు దీంట్లో రాజ్మా వేసుకుందాం. రాజ్మా వేసుకొని ఒక 2 మినిట్స్ పెట్టుకొని స్టవ్ ఆఫ్ చేసుకుంటే కర్రీ రెడీ. లిడ్ పెట్టి ఒక 2 మినిట్స్ ఉడకనిద్దాం. మన కర్రీ రెడీ అయిపోయింది. దీంట్లో కొద్దిగా ఫ్రెష్ క్రీమ్ వేసుకుందాం. ఫ్రెష్ క్రీమ్ ఆప్షన్ అండి, వేసుకోవాలంటే వేసుకోవచ్చు, లేకపోతే లేదు. నా దగ్గర ఉంది కాబట్టి నేను వేస్తున్నాను. ఇందాక మెంతాకు వేయించి పెట్టుకున్నాం కదా, అది కూడా వేసుకుందాం. కర్రీ రెడీ అయిందండి. చపాతీలోకి కానీ, రైస్లోకి కానీ, బిర్యానీలోకి కానీ కర్రీ చాలా బాగుంటుంది. దీన్ని గిన్నెలోకి సర్వ్ చేసుకుందాం. మన రాజ్మా కర్రీ రెడీ అయిందండి. ఇది రైస్లో కానీ, చపాతీలో కానీ, బిర్యానీలో కానీ చాలా మంచి కాంబినేషన్. ఇది కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.